1920에 1152 해상도를 갖고 있습니다. 네, 외형 같은 경우는 183mm에 높이 같은 경우는 110mm, 두께 같은 경우는 36.5mm, 무게는 320g 정도 됩니다. 여기에 출력되는 IP 카메라에 대한 부분은 메인스트림 H.264로 출력이 되는 것이 아니라 H.265도 튜닝을 해놔서 H.265에 대한 압축 코덱도 이 영상에서도 디스플레이를 표출할 수 있습니다. 그리고 이 제품의 더 중요한 거는 IP 제품은 12메가 12메가에 대한 IP 카메라도 이 제품에서 영상이 출력이 되고 제어가 되고, 아날로그 제품도 4K까지 30프레임을 영상을 출력해 줄 수 있는 부분이 이 제품의 장점입니다. 아날로그 IP도 마찬가지고 PTG 전원을 인가시켜 줄 수도 있고 PoE로 인가시켜 줄 수 있어서 PTG를 제어할 수도 있습니다.